ই সময় টেনশন করিও না, আমি আল্লাহ রাব্বুল আলামিনরে ইয়াদ করিয়া সবর করো।" সুবহান। খানি নাই, তুমি সবর করো। খানি নাই, ইলা কুনু ঘর আছে নি? অখন মাতো না কেনে? ভুকাশি কুনু মানুষ থাকে নি? আস্তা রাজনগরর মাঝে ভুকা মানুষ পাইবা নি? এক বেলা তাইন ভাত খাইছইন না, পাইবা নি? মাতইন না কেনে? কিন্তু টেনশনে খাইছইন না, ইলা মানুষ আছইন না? মাতইন না কেনে? ও আল্লাহ, তুমি আমরার টেনশনরে দূর করিয়া দেও। দুইজনে তর্ক লাগছে, বিবাদ লাগছে ঘরর মধ্যে। এই বিবাদ লাগার বাদে খানি খাইছইন না, ইলা আছে না নি? ইটা বালা নি? কেউরর ক্ষেত্রে, আমার ক্ষেত্রেও বালা নায়, আপনার ক্ষেত্রেও বালা নায়, কিন্তু আমরা সবর ক্ষেত্রে মাঝে মাঝে অই যায় না নি? আমার আল্লাহ রাব্বুল আলামিনে খানি পাঠাইয়া দিছইন, এই খানি আপনে খাইতা। যদি খানি থাকতো নায়, অউ জাগার মধ্যে মাত আইছে ভুক, যদি ভুকাশি তুমি থাকো, অস্থিরতা করিও না, সবর করো, আমি আল্লায় খবর করমু।